ދިވެހިންނަކީ އަބަދުވެސް ވަރަށް ހުނަރުވެރި ބައެއް. މިއަދު ނޭޝަނަލް އާޓް ގެލަރީގަ ކުރިއަށް މިދަނީ އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާއިން ކުރިއަށްގެންދާ ޝާމިލް 2025ގެ ހަރަކާތް. މި ހަރަކާތުގަ ބައިވެރިވެފަ މިވަނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ އިސްރަށްވެހިންގެ ނާދީގެ މެމްބަރުން. ވަރަށް ފުރިހަމަ ހަރަކާތްތަކެއް އެބަހުރި. އެހެންވީމަ ޝާނާއެއްކޮށް ހިނގާ މިތަނުގަ ހުރި އެކި އެކި މަސައްކަތްތައް ބަލާލަމާ ދޯ. މިތި ފެނިގެން މިދަނީ ވަރަށް ބައިވަރު ބޮލި އަނެއް ރެދަލި ބޭނުންކޮށްގެން ހަދާފައި އިން އެއްޗެއް، ވަރަށް ރީތި. ދެން މިތަނުން ފެނިގެން މިދަނީ ދިވެހިންގެ ހަމަ ވަރަށް ތަފާތު އުފެއްދުންތަކެއް. މި އެބަ ހުރި މިތާގަ އަސާރަ، އަނބު އަސާރަކީ ޝާނެ ވަރަށް މީރު އެއްޗެއް. ދެން މީގެ އިތުރުން ލައިމް، ލުނބޯ، ލުނބޯ ވެސް އެބަ ހުރި. ދެން ވަރަށް ތަފާތު އެކި ކަހަލަ މިހިރީ ސަމްބޯލަހެން ހީވަނީ. ތެލުލި އަލުވި އެއްބައިމީހުން ވެސް ސަމްބޯލަ ވެސް ދޯ. އެކި ކަހަލަ ކުޅިކާޖާ މިތަނުން އެބަ ފެނޭ. ޝާނިއަށް ވަރަށް ކަމުދާ އެއްޗެއް މި މެޓާ. މެޓާ ކަންނޭ، ކަނަމަދު މެޓާ. އެހެންވީމަ މި ހަރަކާތްތައް ކުރިއަށް މިދަނީ 13، 15 އަދި 16 ވަނަ ދުވަހު. އެއީ ބުރާސްފަތި ދުވަހާ، ހޮނިހިރު ދުވަހާ، އާދިއްތަ ދުވަހު. އަދި މި ހަރަކާތް ބަލާލުމަށް އާއްމުންނަށް ވެސް ވަނީ ހުޅުވާލާފަ. އެހެންވީމަ ބަލާލަން އަންނަން ވާނެ.